ఇక ఎక్కువ మంది వినిపిస్తున్నది అది ఒక డిసీజ్ ఎలా బాధిస్తుందో అలా బాధపడుతుంది సైనసైటిస్. చాలామంది బాధపడుతున్నారు. అవును. తట్టుకోలేము, టాబ్లెట్స్ పనిచేయట్లేదు అంటారు. ఎందుకు హ్మ్. మేడం ఈ సైనసైటిస్ ఎందుకొస్తుంది? ట్రీట్మెంట్ అందుబాటులో లేదా? క్యూరబుల్ కాదా? సైనసైటిస్ ఇస్ అ సింపుల్ ఇన్ఫెక్షన్ ఆఫ్ ద సైనసెస్. మన నోస్‌లో, మన ఫేషియల్ బోన్స్‌లో ఎయిర్ స్పేసెస్ ఉంటాయి. ఆ! సో, ఆ స్పేసెస్‌లో ఇన్ఫెక్షన్ వస్తే దాన్ని సైనసైటిస్ అంటాం. సో, ఓకే. నార్మల్‌గా సివియర్ కోల్డ్ వచ్చినప్పుడు అందరికొచ్చేది సైనసైటిస్. హ్మ్. బట్ అది ఫ్రీక్వెంట్‌గా రావడం హ్మ్. అండ్ చాలా రోజులు ఉండడం అనేది సైనసైటిస్ ప్రాబ్లమ్. హ్మ్. సో, మనం ఇందాక ముక్కు దూలం వంకర గురించి మాట్లాడుకున్నాం. సో, అది ఒక సైడ్‌కి గ్రాస్‌గా బెండ్ అయిపోయి ఉంటే, అటు సైడ్ ఎయిర్ వెంటిలేషన్ తక్కువుంటుంది. సో, నార్మల్‌గా సైనసెస్‌లో అంతా ఎయిర్ వెంటిలేషన్ ఉంటే, సో, అవి క్లియర్ అవుతాయి. హుహు. సో, వన్ సైడ్ నోస్ బ్లాక్ వల్ల, అలా ఉండడం వల్ల ఓన్లీ వన్ సైడ్ సైనసైటిస్ రావచ్చు. ఆర్ కొన్ని స్ట్రక్చరల్ వేరియేషన్స్ అంటే ముక్కులో టర్బినేట్స్ అంటాము. అవి పెద్దగా ఉండడం వల్ల సో, ఆ వెంటిలేషన్ తగ్గడము. అలర్జీ ఉన్న వాళ్ళకి మోర్ సెక్రీషన్స్. లోపల లైనింగ్ అంతా వాచిపోయి ఉంటుంది. హ్మ్. సో, థట్ ఆల్సో అగైన్ విల్ కాజ్ బ్లాకేడ్. సో, హ్మ్. ఫస్ట్ బ్లాకేజ్ వల్ల ఈ ఇన్ఫెక్షన్ ఎక్కువ అవ్వడం ఉంటుంది. ఓకే. సో, దట్ ఈస్ ద మెయిన్ కాజ్ ఆఫ్ సైనసైటిస్. అండ్ అది ఫ్రీక్వెంట్‌గా అండ్ ఎక్కువ రోజులు ఉంటే ఎఫెక్ట్ అవుతారు. నార్మల్‌గా షార్ట్ డ్యూరేషన్ యాంటీబయాటిక్ కోర్స్ వాడితే తగ్గిపోతుంది అంటే నో ప్రాబ్లమ్. ఓకే. ఇక డస్ట్ అలర్జీస్ కామన్‌గా వినిపించేది. లేదా మార్నింగ్ ఒక చల్ల గాలి వచ్చినా గానీ కంటిన్యూస్‌గా తుమ్ములు రావడం. ఇలాంటి సమస్య వస్తుంది. ఎందువల్ల వస్తుంది? అంటే వాళ్ళలో రెసిస్టెన్స్ పవర్ లేకపోవడమా? ఇంకేదైనా రీజన్స్ ఉన్నాయా? సో, అలర్జీ ఈస్ మోస్ట్‌లీ ఫెమిలియల్ అండి. అంటే ఇంట్లో మన ఫ్యామిలీలో రావడం అంటే జెనెటిక్ పరంగానే ఉంటుంది. హ్మ్. సో, ఈవెన్ మదర్‌కి మోస్ట్‌లీ అలర్జీ హిస్టరీ ఉండడము, అది చిన్న పిల్లల్లో నోటీస్ చేసినప్పుడు మెయిన్‌గా మదర్‌కి గాని, ఇంట్లో ఫ్యామిలీ మెంబర్స్‌కి ఎవరికైనా అలర్జీ ఉందని అడుగుతాం. సో, వీళ్ళకి మోస్ట్‌లీ ఆస్తమా రిస్క్ కూడా ఉంటుంది. హ్మ్. సో, అలర్జీ ఈస్ నథింగ్ బట్ మన బాడీ ఇమ్యూన్ సిస్టమ్ ఈస్ హైపర్ రియాక్టివ్. అంటే మన ఓకే. బాడీ బయట నుంచి వచ్చే దేనికైనా ఫైట్ చేయాలి. హ్మ్. సో, దానికి అలర్జీ ఇమ్యూన్ సిస్టమ్ యాక్టివేట్ అవుతుంది. ఈ అలర్జీ పేషెంట్స్‌లో ఏంటంటే కొంచెం వచ్చినా చాలా ఎక్కువ రెస్పాన్స్ అంటే హైపర్ రెస్పాన్సివ్‌నెస్. హ్మ్. సో, ఇట్ ట్రైస్ టు సెక్రీట్ మోర్ సెక్రీషన్స్ ఆ డస్ట్‌నంతా బయటికి పంపించేసేయాలి అని బాడీ ట్రై చేస్తుంది. హ్మ్. సో, సెక్రీషన్స్ ఎక్కువ అవుతాయి. తుమ్ములొస్తాయి. హ్మ్. సో, ఇవంతా మనం ఆ పార్టికల్స్‌ని బయటికి పంపించే మెకానిజమ్స్ అన్నమాట. ఓకే. సో, చిన్నతనంలోనే రికగ్నైజ్ చేస్తే వీళ్ళకి దానికి తగ్గట్టు మనకి స్ప్రేస్ ఉంటాయి. హ్మ్. సో, అలర్జీని తగ్గించే స్ప్రేస్ గానీ, లేదంటే సిస్టమిక్ టాబ్లెట్స్, మెడిసిన్స్ కూడా వాడితే తగ్గుతుంది. ఓకే. ఈ మధ్య కాలంలో ప్రతి ఇంట్లోనూ పెట్స్ పెంపకం బాగా పెరిగింది. సో, వీటి వల్ల అలర్జీస్ వస్తాయని, కొందరు క్యాన్సర్స్ వస్తాయని ఇట్లాంటివి అంటున్నారు. యాస్ ఎ డాక్టర్‌గా మీరు నోటీస్ చేసినవేంటి? డెఫినెట్‌గా ఉంటుందండి. పెట్స్ హెయిర్‌తో గానీ, దాంట్లో మళ్ళీ డిఫరెంట్ పార్టికల్స్‌లో క్యాట్స్‌కి వేరే, డాగ్స్‌కి వేరే అండ్ బర్డ్స్. ఇవన్నీ కూడా మనం స్పెసిఫిక్‌గా టెస్ట్ చేయొచ్చు. హుహు. అంటే స్కిన్ ప్రిక్ టెస్ట్ అని ఉంటాయి ఆర్ బ్లడ్ టెస్ట్ కూడా ఉంటుంది. హ్మ్. సో, దాంట్లో మనకి డస్ట్‌కుందా, ఫుడ్ పార్టికల్స్ దాంట్లో కూడా చాలా రకాల ఫుడ్ పార్టికల్స్‌కి కూడా టెస్ట్ చేస్తాం. హ్మ్. అలాగే ఈ పెట్స్‌కి కూడా అండ్ కొన్ని ఫ్లవర్స్, పోలెన్ ఇంట్లో చెట్లకి గానీ, సో, అవన్నీ కూడా మనం ఆ టెస్ట్‌లో చూస్తాం. సో, దేనికి ఎక్కువ ఉంటే ఫస్ట్ థింగ్ ఫర్ అలర్జీ ఈస్ అవాయిడింగ్ ద అలర్జెన్. హ్మ్. మెయిన్ ట్రీట్మెంట్ ఫర్ అన్ అలర్జీ ఈస్ మీకు ఆ అలర్జెన్ అనేది లేకపోతే సో, డస్ట్ అనేది లేకపోతే మీ రెస్పాన్స్ ఉండదు. హ్మ్. సో, వాట్ ఈస్ యువర్ అలర్జెన్ అండ్ కెన్ యూ అవాయిడ్ ఇట్? హ్మ్. ఇప్పుడు డస్ట్ అలర్జీ ఉన్న వాళ్ళకి మనం ఇల్లంతా క్లీన్‌గా పెట్టుకోవాలి. డస్ట్ ఏరియాలోకి వెళ్ళొద్దు. సో, వెట్ వైపింగ్, చేంజింగ్ ఆఫ్ ఆల్ ద బెడ్ షీట్స్ కానీ, క్లోత్స్ కానీ ఫ్రీక్వెంట్‌లీ. సో, ఇవన్నీ అడ్వైస్ చేస్తాం. పెట్స్ ఉన్న వాళ్ళకి పెట్స్ వల్ల అలర్జీ ఉంది అంటే కంప్లీట్ అవాయిడ్ పెట్స్. పెట్టే లేకపోతే మీకు సింప్టమ్ ఉండదు. ఓకే. సో, ఆ సింప్టమ్ ఉంది అంటే పెట్స్‌ని అవాయిడ్ చేయడమే సో, మంచిది. అయినా కూడా తగ్గకపోతే దెన్ వీ హావ్ టు గివ్ మెడికల్ ట్రీట్మెంట్. మేడం వెరీ, వెరీ ఇంపార్టెంట్ ఇష్యూ. ప్రతి ఫ్యామిలీలోనే ఒకరిద్దరైనా ఉంటారు. దురదృష్టవశాత్తు ఈ మధ్య కాలంలో డివోర్స్ కూడా దీనివల్లే జరుగుతున్నాయి. గురక. మేడం అసలు గురక ఎందుకొస్తుంది? దీనికేమీ పరిష్కారం లేదా? ఓకే. సో, గురక అనేది ఇప్పుడు చాలా కామన్ సమస్య అయిపోయింది. అండ్ మీరన్నట్టు ఫ్యామిలీస్ డిస్టర్బ్ అవుతున్నాయి. డిస్టర్బ్ అవ్వడానికి కూడా వన్ ఆఫ్ ద మెయిన్ రీజన్స్. హ్మ్. సో, గురక అనేది ఒకటేంటంటే సోషల్‌గా పక్క వాళ్ళకి ఇబ్బంది పడతారేమో, ఆ సౌండ్ వల్ల
పక్క వాళ్ళ డిస్టర్బెన్స్ అనేది వన్ ఆఫ్ ద ఫ్యాక్టర్ అవుతే, బట్ ఆ పర్సన్ కి మెడికల్ గా ఎఫెక్ట్ అయ్యేది మెయిన్ ఫ్యాక్టర్ అన్నమాట. సో గురక అనేది జస్ట్ మనకు పైకి వచ్చేది సౌండ్ మాత్రమే, బట్ ఒక ఓవర్ నైట్ స్లీప్ లో యాప్నిక్ స్పెల్స్ అంటారు. అంటే ఊపిరి ఆగిపోయి ఒక 10 seconds ఊపిరి ఆగిపోయి మళ్ళీ లేవడము. సో ఈ యాప్నిక్ స్పెల్స్ అవ్వడం వల్ల మన ఆక్సిజన్ సాచురేషన్ తగ్గి దానివల్ల ఇన్ రివర్స్ హైపర్ టెన్షన్ అంటే బీపీ వస్తుంది. సో దిస్ కెన్ బి ద ఓన్లీ కాజ్ ఆఫ్ బీపీ కూడా, బీపీ రావడానికి కారణం, అండ్ హార్ట్ పైన ఎఫెక్ట్ పడడం. సో ఇవన్నీ మెడికల్ గా పర్సన్ కి ఎఫెక్ట్ అయ్యేవి అనమాట. సో ఇట్ ఈస్ నాట్ ఓన్లీ అ సోషల్ ప్రాబ్లమ్ బట్ ఆల్సో అ మెడికల్ ప్రాబ్లమ్. సో మోస్ట్ ఆఫ్ ద కామన్ కాజెస్ వెయిట్ గెయిన్. మనం ఎప్పుడైతే వెయిట్ గెయిన్ అవుతామో మన ఫ్యాట్ ఎక్కడ అంటే టంగ్ పైన డిపాజిట్ అవుతుంది, ఈవెన్ మ్యూకస్ లైనింగ్. సో అప్పటి వరకు నార్మల్గా ఉన్న ఈ కొంచెం డిపాజిట్ అవ్వడం వల్ల మన ఎయిర్వేస్ నారో అవుతాయి. సో అప్పుడు నారో స్పేస్ నుంచి ఎప్పుడైతే గాలి వెళ్తుందో అప్పుడు సౌండ్ వస్తుంది. సో అండ్ మనం పడుకున్నప్పుడు బాడీలో మజిల్స్ అన్నీ రిలాక్స్ అవుతాయి. సో అలాగే మన టంగ్ మజిల్స్ కూడా రిలాక్స్ అవుతాయి. సో మనం ఫ్లాట్గా పడుకున్నప్పుడు టంగ్ మజిల్ రిలాక్స్ అయ్యి టంగ్ ఫాల్ బ్యాక్ అంటాం. సో అది లోపల పడిపోయి మన ఎయిర్వేని బ్లాక్ చేస్తుంది. సో దాట్ లీడ్స్ టు యాప్నిక్ స్పెల్స్. అంటే మనకు కంప్లీట్గా ఎయిర్ ఎంట్రీ ఆగిపోతుంది. బట్ ఆటోమేటిక్గా ఒక 10 seconds కన్నా ఆగిపోతే మన బ్రెయిన్ కి స్టిమ్యులస్ వచ్చేసి మనం మెలకు వచ్చేసి సడన్ గా ఊపిరి ఆగినట్టు లేచి కూర్చుంటారు. సో ఇది జనరలీ కో పార్ట్నర్ ఆర్ ఎవరైతే ఆ బెడ్రూమ్ లో ఆ పర్సన్ పక్కన ఉన్న వాళ్ళు చెప్తారు సడన్ గా ఊపిరి ఆగినట్టు లేస్తున్నారు అని చెప్పి. సో దట్ ఈస్ ద మెయిన్ అంటే మనం నోటీస్ చేయాల్సిన ఫ్యాక్టర్ అన్నమాట. అదే ఇది ఒక హెల్త్ ప్రాబ్లమ్ గా కన్సిడర్ చేసి దీనికి కూడా ఇప్పుడు డాక్టర్ని అయితే కన్సల్ట్ చేయాలి. డెఫినెట్ గా అండి. ఓకే, ఎందుకంటే గురక అని చెప్పేసి డాక్టర్ని ఎవరు కన్సల్ట్ చేయరు. చూస్తారు అంటే నా రూమ్ లో ఎవరు లేకుండా నేను పడుకుంటే చాలు, ఎవరిని డిస్టర్బ్ చేయొద్దు అనేలాగా చూడడము, మరి పక్కన వ్యక్తి డిస్టర్బెన్స్ అని ఫీల్ అవ్వడము. సో ఓన్లీ సోషల్ ప్రాబ్లమ్ కాకుండా ఇట్ ఈస్ అ మెడికల్ ప్రాబ్లమ్. అండ్ దానికి స్పెషల్ గా మేము ఈఎన్టీ అండ్ పల్మనాలజీ వాళ్ళు చూస్తాము. లంగ్ ఫంక్షన్ టెస్ట్ అండ్ స్లీప్ స్టడీ అనేది చేస్తాం. అంటే ఓవర్ ద నైట్ ద పర్సన్ ఇస్ మానిటర్డ్. అంటే ఎన్నిసార్లు ఇలా ఆక్సిజన్ లెవెల్స్ తగ్గుతున్నాయి, అప్పుడు పల్స్ రేట్ ఎంత ఉంటుంది, బీపీ ఎంత ఉంటుంది. సో ఓవర్ నైట్ మానిటరింగ్ హ్యాస్ టు బి డన్. సో దెన్ మార్నింగ్ మనకి రిపోర్ట్ వస్తుంది, పాలిసోమ్నోగ్రఫీ ఆర్ స్లీప్ స్టడీ అని. ఆ రిపోర్ట్ బట్టి దెన్ వీ హ్యావ్ టు డూ. సో జనరలీ ఇది ఎప్పుడవుతుంది అంటే నోస్ బ్లాక్ ఉంటే, సో ఎయిర్వేలో ఎక్కడ బ్లాక్ ఉన్నా ఈ గురక అనేది వస్తుంది. సో దానికి ఫస్ట్ మన ఎయిర్ ఎంట్రీ ఇస్ ఫ్రమ్ నోస్. సో నోస్ బ్లాక్ మనం ఇందాక ముక్కు దూలం వంకర ఆర్ పాలిప్స్ కానీ ఇంకేదైనా ఫ్యాక్టర్స్ విచ్ ఇస్ కాజింగ్ బ్లాక్. సో ఇది ఉన్నప్పుడు వన్ ఆఫ్ ద ఫ్యాక్టర్స్ ఎయిర్వే బ్లాక్ అవ్వడం. ఇంకొకటి టంగ్ చాలా పెద్దగా ఉండడం కానీ, బల్కీ టంగ్ ఆర్ టాన్సిల్స్ పెద్దగా ఉండి అండ్ కొండ నాలుక సాగిపోయి ఉండి. సో ఇది మన గొంతులో ప్రాబ్లమ్స్. అండ్ ఇంకొకటి ఎయిర్వే దగ్గర అంటే లారింగ్స్ లో కూడా ఉంటుంది, బట్ అది కొంచెం వెరీ రేర్. సో ఇవన్నీ మనం చూసుకొని దానికి తగ్గ పరీక్షలు, నేజల్ ఎండోస్కోపీ కానీ, సిటీ స్కాన్ సైనసెస్కి, నోస్కి కానీ, అండ్ ఓరల్ ఎగ్జామినేషన్ ఇన్సైడ్ ద థ్రోట్, ఓరల్ క్యావిటీ, ఓరోఫారింగ్స్, ఇవన్నీ ఎగ్జామిన్ చేసి మనం ఎక్కడ అబ్స్ట్రక్షన్ ఉందో డిసైడ్ చేసి దాన్ని బట్టి ట్రీట్మెంట్ ఉంటుంది. ఓకే, అంటే అతిగా నిద్రపోవడం లేదా ఎక్కువ స్ట్రెస్ వల్ల కూడా గురక వస్తుంది అంటారు, అది ఎంతవరకు? ఎక్కువ స్ట్రెస్ గా పడుకున్నప్పుడు ఏంటంటే బాడీ అన్ని మజిల్స్ రిలాక్స్ అయిపోతాయి. సో దట్ ఈస్ ద కాజ్ ఫర్ ఆ స్ట్రెస్ లో పడుకున్నప్పుడు ఆర్ జనరలీ పోస్ట్ ఆల్కహాల్ స్నోరింగ్ వస్తుంది అంటారు. సో దీనికి ఇంకొక సొల్యూషన్ ఏంటంటే సిపాప్ మెషిన్ అని వస్తుంది. అంటే మనం కొంచెం ప్రెషర్లో యు ఆర్ గివింగ్ ఎయిర్ ఆర్ ఆక్సిజన్ ప్రెషర్తో ఇస్తున్నాం. సో ఎక్కడైతే అబ్స్ట్రక్షన్ ఉందో దాన్ని దాటుకొని ప్రెషర్గా ఎయిర్ లంగ్స్లోకి వెళ్ళడానికి ఆ మెషిన్ పెట్టుకొని పడుకోవాలి. సో మెడికల్ మేనేజ్మెంట్ అంటే ఇది. అండ్ వెయిట్ రిడక్షన్. సో వెయిట్ గెయిన్ కి కారణాలు చూసుకోవాలి. అంటే థైరాయిడ్ కానీ ఎనీ అదర్ మెడికల్ ప్రాబ్లమ్స్ విచ్ ఇస్ కాజింగ్ వెయిట్ గెయిన్, అది కంట్రోల్ చేసుకోవాలి. అంటే మెయిన్ గా హైపోథైరాయిడిజం లో ర్యాపిడ్ వెయిట్ గెయిన్ ఉంటుంది. సో హైపోథైరాయిడ్ ఏమైనా ఉందా చెక్ చేసుకొని దానికి మెడిసిన్స్ వాడడము. అండ్ వెయిట్ రిడక్షన్, లైఫ్ స్టైల్ మేనేజ్మెంట్, ఎక్సర్సైజ్ కానీ ఇవన్నీ చేసి వెయిట్ తగ్గించుకోవడం ఇస్ వన్ ఆఫ్ ద ట్రీట్మెంట్స్ ఫర్ దిస్.
ఓకే. స్మోకింగ్ చేసే వాళ్ళకి, ఎక్కువగా మద్యం తాగే వాళ్ళకి, వాళ్ళలో కూడా ఇలాంటి ఇష్యూ ఎలా ఉంటుంది? మద్యం తాగే వాళ్ళకి డెఫినెట్‌గా. బట్ అంటే స్మోకింగ్, ఆల్కహాల్ అనేది హ్మ్. దేనికైనా రిలేట్ చేసుకోవచ్చు. ఓకే. దానివల్ల రానిదంటూ లేదు. హ్మ్. ఇట్ ఈస్ నాట్ రిలేటెడ్ టు ఇట్ అని చెప్పలేము. హ్మ్. బట్ ఇన్ఫెక్షన్స్ ఎక్కువగా ఉండొచ్చు ఈ స్మోకింగ్ చేసే వాళ్ళకి. ఓకే. సో దట్ ఇన్ఫ్లమేషన్ ఇన్ ద ఓరల్ క్యావిటీ అండ్ లంగ్స్ వీక్‌గా ఉంటాయి. హ్మ్. అయితే బయట ఇప్పుడున్న ఈ సమస్యని కొన్ని గెయిన్ చేసుకోవడానికి కావచ్చు, లేకపోతే ఒక అడ్వర్టైజ్మెంట్ రూపంలో మనం చూస్తున్నాం. గురక తగ్గడానికి ఈ టానిక్ వాడితే తగ్గిపోతుంది, ఇది వాడితే తగ్గిపోతుంది. ఇవి నమ్మొచ్చా? నమ్మకూడదా? లేదండి. నేనిప్పుడు మనం డిస్కస్ చేసినట్టు గురకకి కారణాలే ఇన్ని ఉన్నాయి. అంటే ఎక్కడ ఏ లెవెల్‌లో అబ్‌స్ట్రక్షన్ అవుతుంది. మనకి అబ్‌స్ట్రక్షన్ నోస్‌లో ఉండి నేను థ్రోట్‌లో ఏదైనా చేస్తాను, మెడిసిన్ ఇస్తాను అన్నా తగ్గదు. సో వెయిట్ ఆల్సో. వెయిట్ తగ్గడం కూడా చాలా ఇంపార్టెంట్. సో ఏ ఫ్యాక్టరు మనం రికగ్నైజ్ చేసి దానికి తగ్గట్టు ట్రీట్ చేయడం. ఏ ఒక్క మందు కూడా దేన్ని ట్రీట్ చేయదు. ఓకే. ఇక గొంతు విషయానికొస్తే టాన్సిల్స్. ఇది చాలా చాలా కామన్ ప్రాబ్లమ్. అందరిలో దాదాపు చిన్న వయసులో దాదాపు అందరికీ ఈ ఇబ్బంది అనేది వస్తుంది. ఈ టాన్సిల్ తీవ్రత ఎలా ఉంటుంది? కొందరికి ఇదివరకైతే ఆపరేషన్స్ అనేవి ఉండేవి. ఇప్పుడు వితౌట్ ఆపరేషన్ వీటిని క్యూరబుల్ అనే సిచ్యువేషన్ ఏమైనా ఉందా? ఓకే. సో టాన్సిల్స్ అనేవి నార్మల్‌గా ప్రతి ఒక్కరిలో ఉంటాయండి. దే ఆర్ లింఫాయిడ్ టిష్యూస్. అంటే మన బాడీలో మనం నోటి ద్వారా తీసుకునే దేన్నైనా అది ఫిల్టర్ చేసి అక్కడే ఫైట్ చేసే ఉంటాయన్నమాట. సో మన ఫుడ్ పార్టికల్స్ కానీ ఎయిర్‌లో మైక్రో ఆర్గానిజమ్స్ వచ్చినా ఆ టాన్సిల్స్‌లో ఫిల్టర్ అయిపోయి అక్కడ మన బాడీ ఫైట్ చేస్తుంది. సో అది ఎక్కువగా వచ్చినప్పుడు అక్కడ ఇన్ఫెక్షన్ వస్తే దాన్ని టాన్సిలైటిస్ అంటాం. సో టాన్సిల్స్ ఉండడం అనేది అది అందరికీ ఉంటుంది. సో దాంట్లో ఇన్ఫెక్షన్ వచ్చి గొంతు నొప్పి రావడం దాన్ని టాన్సిలైటిస్. సో అది రాకుండా అంటే పుట్టిన వ్యక్తి ఏదో ఒక స్టేజ్‌లో డెఫినెట్‌గా వస్తాయి. సో టాన్సిల్ ఇన్ఫెక్షన్ ఈజ్ వెరీ కామన్. బట్ ఎన్నిసార్లు వస్తుంది టాన్సిలైటిస్ అండ్ ముఖ్యంగా వచ్చేది చిన్నపిల్లల్లో చూస్తుంటాం ఇప్పుడు మనం. వన్స్ దే స్టార్ట్ గోయింగ్ టు స్కూల్, పక్క పిల్లలందరితో కలవడం వల్ల సో అట్లా ఇన్ఫెక్షన్స్ ఎక్కువ అవుతుంటాయి. సో ఎన్నిసార్లు ఇన్ఫెక్షన్ వస్తుంది, దానివల్ల చైల్డ్ ఎంత ఎఫెక్ట్ అవుతున్నాడు. అండ్ టాన్సిలైటిస్ వచ్చినప్పుడు దానికి తగ్గ డాక్టర్ సలహాతో యాంటీబయాటిక్స్ తీసుకుంటే సరిపోతుంది. సో వన్స్ ఆర్ ట్వైస్ ఇన్ అ ఇయర్ ఇస్ టోటలీ యాక్సెప్టబుల్. టాన్సిలైటిస్ రాగానే దానికి ఏదో చేసేయాలని ఏం లేదు, యాంటీబయాటిక్స్ ఇస్తే సరిపోతుంది. బట్ ఎవ్రీ 1-2 monthsకి వస్తుంది బేబీకి ఇన్ఫెక్షన్స్, కిడ్కి ఇన్ఫెక్షన్, స్కూల్కి వెళ్ళలేదు, జ్వరం వస్తుంది. సో మనకి ఒక 1 week చైల్డ్ సిక్ ఉన్నాడు అంటే 1 month తినడం కూడా తగ్గించేస్తారు. ఫస్ట్ ఆఫ్ ఆల్ గొంతు నొప్పి వల్ల వాళ్ళు మంచిగా తినరు. అండ్ సిక్ అయ్యారు అంటే మళ్ళీ నార్మల్ ఫుడ్ యాపెటైట్ పెరగడానికి చాలా టైం పడుతుంది. సో దానివల్ల వెయిట్ లాస్ కానీ వెయిట్ గెయిన్ లేకపోవడము, పిల్లలు పెరగకపోవడం, గ్రోత్ మీద కూడా ఎఫెక్ట్ పడుతుంది, గ్రోత్ పైన కూడా ఎఫెక్ట్ పడుతుంది. సో ఇలాంటివన్నీ ఉన్నప్పుడు మనం ఆ టాన్సిల్స్ని సర్జరీ ద్వారా తొలగించడమే మంచి సొల్యూషన్.